นะครับ เข้าไปเบิ่งข้างในนะครับ ใส่ล่ะครับ ว่าช้างอุดรนี่บ่ ลูกเพิ่น จัก เดี๋ยว แม่นตัว เห็นเอ๋แล้วว่า เจ็บปู แม่น นี่ละของเราว่า ลูกช้างอุดร เป็นได หมานบ่ ฮะ ขายแล้วที่แม่น่ะ ขายแล้วเด้อ ก็สิเบิ่ง ขายแล้ว มัน เออ แม่น แม่น บ่เอาเด้อครับ 7,000 แก่ส้ม เบิ่งดูครับ บรรยากาศตลาดมื้อนี้ ไปได้น้อง ได้โตแล้วนี่ ขายได้ อ๋อ เท่าใดล่ะครับ แม่ลูกกับแม่ลูก โอ้ ลูกเพิ่นตัวนี้ เขาทอดเข้าเนาะ เข้า เพิ่นอยู่คอกเดียว มันก็เล็กนี้เลย ไปหาแม่ลูก อ๋อ แม่ดอนเหรอครับ แม่ ไอ้ที่ อ๋อ เท่าใดล่ะ ราคาฮ้อง 24,500 24,000 ลูกแรกเพิ่น ตัวนี้ 19,500 เออ คู่นี่ คู่นี่ครับ โคมนี่ 19,500 เริ่มนั่นนะตอนนี้เนาะ ขยับมาเล็กน้อยตอนนี้ เอาไปที่นะ ขายไม่ได้ มันยังลูกมันเยอะ เออ มันไม่อ้วน เดี๋ยวจะเอาไว้ให้มันอ้วนก่อน เท่าใดล่ะครับพ่อ แม่มันขาย 15,000 ครับ เออ เอาเลย เอาทั้งแม่ทั้งลูกไป แม่ลูกเท่าใด แม่ลูกเท่าใดล่ะครับ แม่ลูก เอาทั้งแม่ทั้งลูกปะ ถ้าทั้งแม่ทั้งลูกเท่าใด เอา 23,000 ครับ อ๋อ อะไร เอาลูกพ่อ ถ้าลูกไปเอาแล้ว แม่สาวเลยครับพ่อ แม่สาวของพ่อบ่ ขายเท่าใดครับ สองตัวนี่เขาขาย 42,000 นะ โอ้ แล้วแต่จะแบ่งเอา อันแม่ ตัวใหญ่แม่ใหญ่ครับ 42,000 ตัวนี้มันใหญ่ ไปเวียดแล้ว ไปเวียด ก็พ่อเลี้ยงนี่แหละเนาะ ของพ่อบ่ อ๋อ ก็พ่อเลี้ยงเด้ พ่อเลี้ยงอยู่ มื้อนี้ก็บ่คึกคักปานใดครับ ยังบ่หลายปานใดควาย 300 300 โอ้ย ใส่พ่อ นี่บ่ อ้วนๆ นี่บ่ เท่าใดล่ะพ่อ ขาย 69,000 69,000 ครับ ตัวเดียวหรือกับลูก ตัวใหญ่นี่ครับ ตัวสองตัวใหญ่นี่ 69,000 โอ้ ตัวนี้นะ 10,000 นี่บ่เอาเงินนะ ไปได้ ไปได้ 69,000 ครับเด้อ 69,000 ครับ เดิมขายเบิดแล้วบ่ ยังบ่ได้ขายเลย ครับ บรรยากาศตลาดบึงบั้งไฟนะครับ วันพุธที่ 17 นะครับ วิดีโอนี้ผมก็เฮ็ดขึ้นเพื่อให้พ่อแม่พี่น้องเป็นแนวทางนะครับ การซื้อขายงัวควายนะครับ กำลังต่อรองกันอยู่ครับ คู่นี้ 69,000 ครับ กำลังต่อราคากัน นี่ก็ขึ้นไปเวียดเบิดแล้วครับ ซื้อเบิดแล้ว มีเจ้าของเบิดแล้ว รอดสองได้เท่าไหร่เนาะ กล้วยสองต้น ได้อยู่ 2 บาท อ๋อ ควายงามมาอีกแล้ว เท่าใดล่ะอ้ายนี่ ขายแล้วเนาะ อ๋อ ได้ ขายไปเลยครับ เท่าใดล่ะนี่ ฮะ 25,000 25,000 ตัวเดียวกันนี่บ่ ขายดีเนาะนี่ ฮะ ขายดี ขายดี 25,000 จะขายดีกันเนาะ เบิ่งควายอนาคตพ่อพันธุ์นะครับ ควายบ่ค่อยหลายปานใดครับเพิ่น เท่าใดก็ครับนี่ ราคาฮ้อง ฮ้อง 32 32 โอ้ ลูกอีหยังนี่ฮะพ่อ เบิ้ม ลูกเบิ้ม 32,000 ผู้ใดอยากได้เข้าไปคอก เข้าไปฟาร์ม เป็นพ่อพันธุ์ได้ 2 ปีบ่ครับพ่อ ถึงประมาณเนาะ เออ 2 ปีพอดี เป็นราคาควายงามครับ มีเบอร์โทรบ่ครับพ่อ นี่ เบอร์โทรครับ 085 085 442 442 3514 3514 นะครับ พ่อหยังครับ ห้อยกึม ห้อยกึมนะครับ ผู้ใดอยากได้พ่อพันธุ์ อนาคตพ่อพันธุ์ ลูกเบิ้มพันล้าน 2 ปีครับ ฮู้เชื่อง เป็นพ่อพันธุ์ได้ นี่นะครับ บรรยากาศ ก็มีประมาณนี้ครับ พ่อแม่พี่น้องเฮา เดี๋ยวเช้านี้ก็เบิ่งเพื่อเป็นแนวทางนะครับ ผู้ใดอยากซื้ออยากขายก็เข้ามาที่ตลาดนัด หรือว่าติดต่อตามเบอร์โทร หรือเข้ามาเบิ่งที่ตลาดครับ ดีที่สุด เพื่อเฮาจะได้จับได้บายได้เบิ่งด้วยกับตาเจ้าของ บ่ต้องเชื่อผู้ใดนะครับ ฝากกดติดตามให้เด้อครับผม เช้านี้ก็ผมขอจบไว้เพียงแค่นี้นะครับ สวัสดีครับ